కాదు కొట్టాడు. బాణంలా దూచుకుపోయింది. ఇదిగో ఆ గాజులు నావే, మా అమ్మ కోసం తెచ్చాను. అయితే మా నాన్న నాకు ఇచ్చాడు. ఆ గాజులు మీ నాన్న నినపెట్లో పెట్టి దాచమను, లేదా ఆ గాజులతో పాటు నువ్వు మీ నాన్నకి దక్కవు. జాగ్రత్త. ఎవరినో డబ్బాయిస్తున్నావు. నీ వాళ్ళు అంటే మీ ఆడవాళ్ళు, వాళ్ళని డబ్బాయించు. మొద్ద మీ అమ్మతో చెప్తా. చెప్పా నడుము సన్నని నాజుకు చిన్న. ఆగిపోయామే, పాడరా, పాడు. చారుకోరా రంగా. ఆగు, ఇలారా, రారా. వీళ్ళంతా మన ఇంటికి ఎందుకు వచ్చారు? ఎందుకు వచ్చారా? నువ్వు పెట్టే బాధలు పడలేక. నేనా? ఆడపిల్లల్ని బాధలు పెట్టడమా? అబద్ధం అమ్మా, అన్యాయం అమ్మా. ఒరేయ్, నువ్వు చెరువు గట్టుకెళ్ళావా లేదా? లేదే, ఇక్కడే ఉన్నాను. ఎవరు చెప్పారు? నేనే చెప్పాను. నువ్వా? నిన్ను నేను ఎప్పుడైనా బాధ పెట్టానా? మా అమ్మతో చెప్పాల్సిన అవసరం వచ్చింది? నువ్వు పావు తీసుకొచ్చి నన్ను భయపెట్టలేదు. అమ్మో, పావు అంటే నాకు చచ్చేంత భయమే. దాన్ని పట్టుకుని నిన్ను భయపెట్టడమా? అబద్ధం అమ్మా, సుంత అబద్ధం. నోరు ముయిరా. ఒరేయ్, నువ్వు ఒట్టి ముండి వెతవిరా. చిన్నప్పుడే బతుకున్న పావును పట్టుకున్నావు. ఒరే రంగా, ఏమిట్రా అవతారం? ఆ కర్ర ఏమిటి? కర్ర మీద జోళ్ళు ఏమిట్రా? చిచ్చి, జోళ్ళు కరిచోయమ్మా. అందుకని వాటిని నెత్తి మీద పెట్టి ఊరేగుతారట్రా. ముందు అవతల పారే. అది కాదమ్మా. పారేరా అంటుంటే. అమ్మా అమ్మా, వాళ్ళు చెప్పిందంతా విన్నావు, మరి నేను చెప్పింది కూడా కొంచెం వినమ్మా. విన్నరా? నేను విన్నంటే విన్నావు. విని తీరాలి. విన్ను వింట నాకు ఇష్టం లేదు, పో. అమ్మా అమ్మా, నీకు దండం పెడతాను, వినమ్మా. చెప్పు. అమ్మా, నేను వీళ్ళని భయపెట్టలేదమ్మా, వాళ్ళు నన్ను ఏడిపించారు. నిజమేనట్రా? నిజమ్మా. నేను చెప్పింది నిజమా కాదా? చెప్పలే. విన్నావు కదమ్మా, చాలా. నేను ఎప్పుడూ వాళ్ళని భయపెట్టలా. ఓయమ్మో ఓయమ్మో, ఒరే రంగా, పావురా. చింటూ భూమి కూడా పాపయ్య గారికి తక్కనివ్వదు. రంగా, మా నాన్ననేమన్నా అన్నావా? మర్యాద దక్కదు. జాగ్రత్త. జాగ్రత్తగా ఉండాల్సింది నువ్వు, నేను కాదు. మనం తలుచుకున్నామంటే మీ నాన్న పని పైసల. ఇలా గొంతు పిసికి మీ నాన్న గిజగిజ కుట్టుకుంటుంటే, ఇదిగో ధనం, నన్ను కదిపేవా తేనె పట్టుని గుట్టుగా వెళ్ళిపో. నువ్వేపా, ఇది నీ తాతగారి స్థలమేం కాదు. నన్ను ముట్టుకోవడానికి నీ గుండెలు లేవు. లేవు? ఇదిగో ధనం, నాకు చిర్రెత్తిందా? పెళ్లి పీటల మీద నీ మొగుడు పక్కన కూర్చున్నా నిన్నెత్తుకుపోతా. ఊరుకోవై వసపిట్ట, నన్ను కాదు కదా, నా కాలి గోటును కూడా ఎత్తలేవు. ఇదే జ్ఞాపకం పెట్టుకో. పెళ్లినాడు నన్ను చూసి పారిపోకూడదు. పారిపోవటానికి నేనే ఇల్లు వదిలి పారిపోయిన తండ్రి కొడుకును కాదు. అనవసరంగా అడ్డొచ్చే వదినా, లేకపోతే ఆ ధనం పని అయిపోయేది. వదినా, ఈ వరసతో నన్ను పిలవకు, తెలుసా? అబ్బో, నాకంతా తెలుసులే. మా అన్నయ్య నిన్ను తొందరలోనే పెళ్లి చేసుకుంటాడు. అవునవును, నా కుండ బద్దలు కొట్టావని తెలిస్తే నీ పెళ్లి ఎలాగో చేస్తాడు. ఒక్క మాట నీకే చెప్పేది, నేను నీకేం వదిని కాదు. ముఖం మీద కోపం, పెదాల మీద నవ్వు, నేనంతా విన్నానులే. ఏమిటి విన్నావు? మీ ఇద్దరు జాతకాలు పురోహితుడికిచ్చి చూపించారుగా. అంత అబద్ధం. నిజం వదినా, మీ అమ్మ నాన్న మా అన్నయ్య కట్నంగా 2 కుంచాల పొలం కూడా ఇస్తా అన్నారు. మళ్ళీ దాని కొండ బట్టలు కొట్టావరా? రోజు ఒక కొండ తయారు చేసేయడానికి నేనేమన్నా కొమ్మని అనుకున్నావరా? కళ్ళు తిరుగుతారా? మీ అమ్మకి తెలిస్తే నన్ను చంపేతరా? అబ్బా, ముందోడు రా నీ ముఖం సంతకల్లా. వీళ్ళు కాలుతున్నారు. ఏమే, నీ ఇక్కడేం చేస్తున్నావే? ఇదిగో, నీ మూలానే ఈ రంగుడు పూర్తిగా చెడిపోతున్నాడు. నిజమే. నువ్వు చాలా మంచాడు అనుకుంటున్నావా?
ఏరా నీకెన్నిసార్లు చెప్పారా మా రాత్త పరేసుకాలు ఆడదని ఏం మావయ్య పరాచికాయలు వదిలితో ఆడక అత్తయ్యతో ఆడతారు ఎక్కడైనా ఆడతావరా సిగ్గుమాలని ఏదవా ఏదో ఊరికి పెళ్లి మాటలు అనుకున్నావు అప్పుడే రాదని వదిలి చేసేసాడు. ఊరికే అనుకోవటం ఏంటే అన్నపూర్ణమ్మ ఒప్పుకుంటేనా? ఒప్పుకుందయ్యా పెళ్ళి అవ్వాలిగా. పెళ్లి అయిన తర్వాత వదినా అని పిలిస్తే అందం అంటున్నా. అలాగే అనుమందం కానీ ఇదిగో నేను ఆ రంగడికి బీడి ఇచ్చినట్టు వాళ్ళ అమ్మతోడికి చెప్పుకునేవా నన్ను చంపేద్ది. కావాల్సింటే నీకు కూడా జరిగే చేరుకొని పెడతానే. ఎక్కడికి పరిగెత్తున్నా? నన్ను పోనివ్వండి. ఏంటా సిగ్గు? నాతో చెప్తానికి చెప్పు. మరి మీరంగా మరంగా మీరంగా ఓహో ఇది మరీ బాగుంది. చెప్పు వాడేం చేశాడు? ఏమన్నాడంటే ఏమన్నాడు? నేను చెప్పను. చెప్పకపోతే నా మీద వచ్చే చెప్పు. అమ్మా ముచ్చటగా ఏమంటుందో తెలుసా? అది తెలుసా? అది తెలుసా? ఇన్నాళ్ళు లేని సిగ్గు ఇప్పుడెందుకే? పెళ్ళంటే గుండెల్లో జల్లందుకే. ఇన్నాళ్ళు లేని సిగ్గు ఇప్పుడెందుకే? నీ మోము ఏమంటుందో తెలుసా? అది తెలుసా? అది తెలుసా? దాచుకోవాలన్నది తెలుసా? మరి తెలుసా? మరి తెలుసా? ఇన్నాళ్ళు లేని సిగ్గు ఇప్పుడెందుకే? పెళ్ళంటే గుండెల్లో జల్లందుకే. ఇన్నాళ్ళు లేని సిగ్గు ఇప్పుడెందుకే? చలాకి మాటలు చాలమ్మా, కిలాడి నవ్వుల చిలకమ్మా.
ఎలాంటి మాటలు చాలమ్మా ఇలాంటి నవ్వుల చిలకమ్మ రేపో మాపో పెళ్ళైతే నీ పని పడతా పుల్యమ్మ